অনরাত্তুন হষ্ট অর না হনো? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। হর ইশকে মুস্তফা সামানে উস্ত, বহরে বর দর গোশায়ে দামানে উস্ত। সালাতুন ইয়া। এন এক্কান সময় আইস্যে, আখেরি সময়, শেষ সময়, আখেরি সময়, শেষ সময়। আঁর রসুলে সাহাবি অলরে যেত্তে দ্বীনর তালিম দের, ধর্ম শিকের, সাহাবায়ে কেরাম অলরে ধর্মর তালিম যেত্তে দের, তো আঁর পেয়ারা নবী মুস্তফা হদ্দে, আনা ওয়াস-সাআতু কাহাতাইন। আঁই রসুল এবং কিয়ামত দুইয়ান জিনিস। এক্কান অইয়্যে দে রসুল, আরেক্কান অইয়্যে দে কিয়ামত, আরেক্কান অইয়্যে দে কি? দুইয়ান দুই জাগাত। তো রসুল পাকে এ দুইয়ান জিনিসর হতা হইয়েনে দুই আঙ্গুল এইভাবে তুলি সাহাবি অলরে দেখাই। সুবহানাল্লাহ। আরো জোরে হন। সাহাবি অলরে এইভাবে দেখাই, হনে এইভাবে সাহাবি অলরে দেখাই। ইয়ানর দ্বারা কি বুঝাইতে চাই? আঁই রসুল এবং কিয়ামত। মাঝখানদি এক্কানা গরি এক্কানা কি আছে? ফাঁক আছে, ফাঁকগান বেশি বড় ন। অর্থাৎ আঁই পেয়ারা রসুল যেত্তে দুনিয়ার জমিনত আগে মনে গরিবা দে, তোঁয়ারার হাছে কিয়ামত একেবারে সন্নিকটে আইগিয়ে, ইয়ানল্লাই তোঁয়ারা প্রস্তুতি লও। জোরে হন না, সুবহানাল্লাহ। খোদায় হদ্দে, ইকতারাবাতিস সাআ। কিয়ামত একেবারে হাছে আইস্যে। কিয়ামত একেবারে কি আইস্যে? ইয়ান হইয়্যে দে রসুলে। ইয়ান হদ্দে খোদায়। ইকতারাবাতিস সাআতু। কিয়ামত ইয়ান একেবারে হাছে আইগিয়ে। কিয়ামত হাছে আইস্যে দে ইয়ানর এক্কান নমুনা অইয়্যে দে ওয়ানশাক্কাল কামার। এত সুন্দর গরি খোদায় আকাশর এক্কান চাঁদ, খোদায় এক্কান চন্দ্র আসমানত সাজাই ফরাই লেক্কি দে, সুন্দর গরি বানাইয়্যে দে, সূর্যত্তুন আলো লইয়েনে লাতিয়ে, লাইটর মতন আলো দি ফুরা দুনিয়ারে ফঅর গরে দে। আল্লাহ কুদরতর সৃষ্টি খোদার, খোদায় বানাইয়্যে দে। আঁর খোদা হদ্দে, তোঁয়ারা ন জানো না, চান ইয়ান দুই টুর অই গিয়ে। সুবহানাল্লাহ হন না। চান ইয়ান হ টুর অই? ইতারা এই আওয়াজ বুঝতো না। খোদায় হদ্দে চান হ টুর অইয়্যে? নিচুত্তুন চাইতে লাগে যদি দুই টুর অইয়্যে দে ইয়ান দেখা যার না? দেখা ন যার। ইয়ান অদে চান। কিন্তু খোদায় কুদরতর জবান খুলিয়েনে বিশ্ববাসী অলরে, মাইয়াফুয়া মরদফুয়া অলরে খোদায় জানাইয়্যে দে, চান ইয়ান দুই টুর অইয়্যে। চান ইয়ান কি অইয়্যে? দুই টুর অইয়্যে। ইয়ান বিশ্বাস গরন ফরিবো। দুই টুর অইয়্যে দে ইয়ানর উঅরে কি আনন ফরিবো? ইয়ানর উঅরে বিশ্বাস রাখন ফরিবো। ইয়ান বিশ্বাস গরনর নাম অইয়্যে দে ইমান। বিশ্বাস গরনর নাম কি হন না? ইয়ান মানন ফরিবো। চান ইয়ান দুই টুর অইয়্যে, দুই টুর অনর পিছনেও এক্কান কি আছে? এক্কান কারণ আছে। এক্কান কি আছে হন না? কারণ আছে। এবং চানিয়ানরে দুই টুরা গরি দে ইমামুল আম্বিয়া, আঁর নবী, পিয়ারা নবী মুস্তাফা। সুবহানাল্লাহ। আঁর রসুলরে দুই টুরা গরি। তো কিয়ামত একেবারে নিকট আই গিয়ে। কিয়ামতর নমুনা ঘরে ঘরে, ঘরে ঘরে কিয়ামতর নমুনা দেহা যার। হনো ঘরত মাঝে শান্তি নাই। হনো ঘরত কি নাই হন? আজি সাফর ঘরত তো শান্তি নাই। রিক্সাওয়ালার ঘরত তো শান্তি নাই, সদর সাফর ঘরত তো শান্তি নাই, মুতল্লির ঘরত তো শান্তি নাই, ইমাম সাফর ঘরত তো শান্তি নাই। হ্যাঁ, হুজুর সাব যারা আছি, আঁরা আঁরার হনিকার ঘরত মাঝে কি নাই? শান্তি, শান্তি গিয়ে গই। শান্তি, হন শান্তি। যেদিন্নাত্তুন ফুয়াছালর আতত মাঝে মোবাইল উঠি, এদিন্নাত্তুন শান্তি ইয়ান, হন শান্তি ইয়ান গিয়ে গই। মোবাইল ইবা 24 ঘন্টা কিন্তু তন ফরিবো। ঘরত মাঝে ভাত খাইবাল্লা চুলা জ্বলক বা ন জ্বলক, উইবা তন ফরিবো। টেলিভিশন ইবা তন ফরিবো। ডিশ ইয়ান তন ফরিবো। মা বইনত্তুন ডিশ ন চাইলে ঘুম হজম অইতো ন। ইতারাত্তুন ডিশ ইন্টারনেট ইবা চন ফরিবো। চরা চরিত্র, আদর্শ, নৈতিকতা, আদব আখলাক ফুয়ালত্তুন, মাইয়াফুয়া মরদত্তুন গিয়ে গই। মুসলমানর সমাজ এনে নামে মাত্র। কলব ইয়ান নষ্ট অই গিয়ে। কলব কি অই গিয়ে দে? হঅ না, কলব কি অই গিয়ে দে? কলব নষ্ট অই গিয়ে। বরবাদ অই গিয়ে। এনে দেখতে লাগেদ্দে সমাজ ইয়ান মুসলমানর, কিন্তু হাজে হাম ইহুদি অলত্তুন খারাপ অই গিয়ে। ইহুদি অলত্তুন কি অই গিয়ে? এগিন গরিগিল দে হনে? এই যে মুসলমানর সমাজত মাঝে এই কুসংস্কার এগিন ঢুকাইয়ে হনে? এই অপসংস্কৃতি এগিন ঢুকাইল হনে? আজি ইমান আমলরে নষ্ট গরি দিবাল্লাই এগিন চতুর্দিকে পাঁয়তারা চালার হনে? হনোদিন চিন্তা গরি চাইয়ো না। ولتنظر نفس ما قدمت لغد. আজিয়া যে মাহফিলত আইলে, মা অল যে ঘরত মাঝে বইয়েনে মাহফিলত তেলেগ্গুন, আগামী হালিয়াল্লাই কিছু জমা গইজ্জো নি? খোদায় হঅদে, আগামী হালিয়াল্লাই কিছু জমা টমা আছে নি? আজিয়া না দুনিয়া, আগামী হালিয়া তো হয়তো অনর জানাজা অইত ফারে। আজিয়া দুনিয়াত আছন দে, আগামী হালিয়া অনত্তুন কবরত যন গই ফরিত ফারে। অহরহ ঘটনা চলের দে না? আঁর ঘরত একজনর সকরাত চলের, আঁর দাদির। দত ইয়ান লেহাই দিয়ে দে, আইয়ুম ফরিক্কি দে। আঁরে টাইম দিয়ে দে যেতাই, ইয়াত্তুন আরো 2 ঘন্টা ফরে আঁরে মাহফিলত আইন্নো। নসিব ন বুঝন না? মানুষ হন্ডা লাগিয়ে এসে। দায়িত্ব, দায়িত্ব। ন আইলে হইবো দে হুজুর তো কি? দত লইয়ে, অ্যাডভান্স লইয়ে, ন আইয়ে। আঁই বেশিক্ষণ ওয়াজ হইতাম ন। ওয়াজ অইবো দে হম আজি। সালাতুন ইয়া আকা আহমদ نو فلکوں معراج وہ، انبیاء وہ، اولیاء محتاج وہ، صلاۃ یا۔ ای بسا ابلیس آدم روی ہستے، پس بہر دست نباید داد دست صلوٰۃ نیا۔ চতুর্দিকে আজিয়ে মুসলমান অলে মারির উদ্দি মাইর খাদ্দে। এই ভান্ডারগাঁও উগুর গেরামত মাঝে বই থাইক্কি দে, আজিয়া আঁরা তো বিশ্বর খবর খবর ন জানি। মুসলমানর জুলুমর স্টিম রোলার চলে, আঁরা আরামে ঘুম যাই। আজিয়ে সর্বশ্রেষ্ঠ কিতাব কোরআন পাকর হামলা চলের। কোরআন শরীফরে বিভিন্নভাবে জ্বলাই ফেলার, আগুন দের। কোরআন পাকর উদ্দি জুতা লাগাইনে মুসলমানর কলিজাত আঘাত গরের। শুধু তাই ন, আঁর রসুল হুজুর করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর শান মান ইজ্জতর আঘাত গরিনে মুসলমান ইমানদার অলর কলিজারে চুর চুর গরি দের, ঠিক কিনা হঅ না? এগিন গরেদ্দে হনে? একদিকে ইহুদি নাসারা বেদ্বীন অল, চতুর্দিকে এই ইবলিস অল, শয়তান অল, ইতারা চতুর্দিকে চেষ্টা গরের, ইতারা জানে দে মুসলমানত্তুন ক্ষেপণাস্ত্র নাই, রাসায়নিক অস্ত্র নাই, বোমা বারুদ নাই, মুসলমান অলত্তুন রাসায়নিক অস্ত্র নাই, মুসলমানত্তুন ভারী অস্ত্র নাই, যেগিন ইহুদি অল নাসারা অলত্তুন আছে, কিন্তু ইতারা জানে দে মুসলমান অলত্তুন খোদায়ে এক্কান নিয়ামত মুসলমান অলত্তুন আছে, যিয়ান পৃথিবীর হনো সম্প্রদায়র হাছে নাই। আর মুসলমানত্তুন আছে দে ইয়ানর নাম অইয়ে দে ইমানি দৌলত। ঠিক কিনা হঅ না? এই কারণে ای بسا ابلیس، ای بسا ابلیس آدم‌روی هست۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি আক্ষেপ গরিনে আঁরারে জানাই দিয়ে, ও মুসলমান অল, নিজর ঘররে ফাআরা দঅ, মুসলমানর মাইয়াফোয়া মরদফোয়া অল, মাজার শরীফরে ফাআরা দঅ, ঘরত মাঝে ঘুম যাইবার সময় ন। আজ এক্কান হোতা এনে হাইনে ঘুম যাইতে লাইগ্গো। অথচ দয়াল নবী মুস্তফার মিলাদ চলের। ঠিক কিনা? হোতা হাই ঘুম যাইবার সময় গিয়ে গই। এহন সময় দে মসজিদরে ফাআরা দনর, আল্লার ঘররে ফাআরা দনর সময়, মুসলমানর সমাজরে ফাআরা দনর সময়, আল্লার অলির দরবাররে ফাআরা দনর সময়, ইমানরে ফাআরা দনর সময়। কিয়া? এক সময়ে ইহুদি অল, নাসারা অল, বেদ্বীন অলে মুসলমানর উঅর হামলা গরিগে, কিন্তু হামলা তো গরিগে, এজিদ বাহিনী অলে মুসলমানর উঅর আক্রমণ চালাইয়ে, কিন্তু এজিদ বাহিনী এহনো ধ্বংস ন। ای بسا ابلیس آدم‌روی هست۔ ইবলিসর চেলা চামুন্ডা গোষ্ঠী অল, শয়তানর গোষ্ঠী অল, ইতারা ফেরেশতার আকৃতি লইয়েনে, আবা কাবা লেবাস লই, পাগড়ি দি মাথাত টুপি রাখিয়েনে, মুখত দাড়ি রাখি, জুব্বা ফরিয়েনে, মিডে মিডে হতা হয়, ইমান ডাকাতি গরিবেল্লাই লুকি লুকিয়ে বই থাকে। ঠিক কিনা হঅ না? জালালউদ্দিন রুমি হদ্দে, پس به هر دستی نباید داد دستی. এই কারণে খবরদার, ও মুসলমানর মাইয়াফোয়া, ও মুসলমানর মরদফোয়া, ইতারা যদি সুযোগ পান, ইতারা যদি সুযোগ পা, চুরে ঘরত মাঝে শিং দিয়েনে চুরি গরে, ডাহাত ঘরত মাঝে ঢুকিয়েনে ডাকাতি গরে। এহন হদুক্কুন ইমান চুরি গরনর ডাকাইত বাইর অইয়ে। কিনা হঅ না? ইতারা ঘর চুরি ন গরে, ইতারা দোয়ান চুরি ন গরে, ডাকাতি ন গরে। ইতারা ডাকাতি গরে দে মসজিদরে, ডাকাতি গরে দে মাজাররে, ডাকাতি গরে দে ইমানদার অহলর ইমানরে। কিনা হঅ না? এই কারণে যদি ফারা ন দঅ, যদি সই ন দঅ, তাইলে এই বাগান ইয়ান রক্ষা গরন্নান আঁরার পক্ষে সম্ভব অইবো না। আঁরার পক্ষে সম্ভব অইবো না, হঅ না। অতএব এহন সময় আইস্যে, এই সময়ে হোঁতাই হাইয়েনে ঘুম যাইবার আর সময় নাই। হোঁতাই হাইয়েনে কেতা হম্বল লই আরাম গরনর সময় নাই। এহন অইয়ে দে দারোয়ানর মতো সই দন, আঁর নবীর বাগানরে সই দনর সময়। যদি সই দিত ন ফারো, তাইলে কিছুদিনর ভিতরে এই ইমানর বাগান, এইভাবে সুন্নিয়তর এই বাগান, ইয়ানরে ডাকাতি গরিবিল্লাই বড় বড় ফেঁচ অলে ঘিরি রাইক্কে দে, এগুন কিন্তু সমস্ত বাগানরে তছনছ গরি দিবো, ঠিক কিনা হঅ না? সালাতুন ইয়া মুস্তফা নূরে জনাবে আমর কুন, আফতাবে বুরজে ইলমে মিল্লাদুন। সালাতুন ইয়া আলাইকুম। এক্কান হতা ইয়াদ রাখিবেন, মুরুব্বি অল, নওজোয়ান ভাই অল, এক্কান ইয়ান কি জানো না? আল্লাহ আঁরারে এক্কান বডি দিয়ে, আঁরারে এক্কান আল্লাহ দেহ দিয়ে। এন্ডে চক্ষু ফিটিং গরিয়ে, ব্রেইন ফিটিং গরিয়ে, জবান দিয়ে, মাথা দিয়ে, হাত মোবারক দিয়ে, পা দিয়ে, চলিবেল্লাই শক্তি দিয়ে, হতা হইবার গুণ দিয়ে, দেশ চালাইবার ক্ষমতা দিয়ে, বিচার আচার গরিবার সুযোগ দিয়ে, এত সুন্দর গরি আল্লাহ তাবারক ওয়া তাআলা আঁরারে ওই মহান ইঞ্জিনিয়ার আঁরারে বানাইয়ে দে, লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। সুন্দর আকৃতি দিয়েনে, সুন্দর চেহারা দিয়ে আল্লাহ আঁরারে বানাইয়ে, মানুষর মতন সুন্দর গরি আল্লাহর হনো কিছু ন বানা। এতাক্কিন সৌন্দর্য, এতাক্কিন দয়া মায়া, প্রেম ভালোবাসা আল্লাহ মানুষ অলরে দিয়ে, আল্লাহ মানুষ অলরে দিয়ে, এত সুন্দর গরিয়ে আল্লাহ আঁরারে বানাইয়ে দে। পেয়ারা হাজিরিন, আঁরা মুসলমান যারা আছি, অনরাত্তুন এক্কান হতা মনত রাখন ফরিবো। বাম দুদুর দুই আঙ্গুল নিচুদ্দি আল্লাহ এক্কান কুদরতর মেমোরি বন্দা অলর শরীরর ভিতর সেটিং গরি দিয়ে, ইয়ানর নাম অইলদে কলব। ইয়ানর নাম কি? আরো জোরে হঅ না, ইয়ানর নাম কি? ইয়ানর নাম অইলদে কলব। এ কলব, ইয়ান অইলদে মেইন জিনিস, ইয়ান অইলদে হার্ট। ইয়ান যদি ঠিক থাকে, অনর সমস্ত শরীর ঠিক। ইয়ান যদি নষ্ট অই যায়, সমস্ত শরীর নষ্ট। ইয়ান বরবাদ অই গেলে নামাজ বরবাদ, ইয়ান বরবাদ অই গেলে এবাদত বরবাদ, ইয়ান বরবাদ অই গেলে আমল এবং দুনিয়াবি যেতাক্কিন আঁরা ভালা হাম গরি, সেবামূলক হাম গরি, মানবিক হাম গরির, এগিন বেক্কিন বরবাদ। এগিন বেক্কিন ঠিক রাইবেল্লাই আঁরাত্তুন এক্কান জিনিস ঠিক রাখন ফরিবো, ইয়ানর নাম অইলদে, ইয়ানর নাম কি হঅ না? কলব। ইয়ানর নাম কি? আরো জোরে হঅ না, ইয়ানর নাম কি? ইয়ানর নাম অইলদে কলব। ইয়ান অইলদে বাম দুদুর দুই আঙ্গুল নিচে। আরো জোরে হঅ না। আল্লাহুম্মা সাল্লি আলা দিনা মুহাম্মদ নবিয়ানা শফিআনা মাওলানা মুহাম্মদ। আরো জোরে, আল্লাহুম্মা সাল্লি আলা দিনা মুহাম্মদ নবিয়ানা আনা। জিকির করো, জিকির করো, আল্লাহর জিকির করো না। আল্লাহর জিকির না করিলে কলব জিন্দা হবে না। আল্লাহুম্মা সাল্লি আলা দিনা মুহাম্মদ নবিয়ানা আনা। পিয়ারা হাজিরিন, দুনিয়াত মাঝে মূল্য অইলদে টিঁয়ার। যাত্তুন টিঁয়া বেশি আছে, ইবা অদে সমাজসেবক। যাত্তুন টিঁয়া বেশি আছে, ইবা অদে মাহফিলর প্রধান অতিথি, ইবা অদে ফুটবল খেলার প্রধান অতিথি, ইবা অদে বিভিন্ন অনুষ্ঠানর প্রধান অতিথি। ইবারে গইজ্জে দে ন, ইবার টিঁয়ারে গরে দে, ঠিক কিনা হঅ না? পেয়ারা হাজিরিন, কিন্তু আঁর পেয়ারা নবী মুস্তফা সরকারে কায়নাতে হঅদে, টিঁয়ার কারণে মানুষ ইবা সমাজত মাঝে দামি অই গেল, বন্দা ইবা ইজ্জতমণ্ডিত অই গেল। কিয়র কারণে? হঅ না, কিয়র কারণে? কিন্তু উগ্গো রিক্সাওয়ালা, উগ্গো ঠেলা গাড়িওয়ালা, উগ্গো দিন মজুর, বাজারে বাজারে আঁডে, এইল্লে বউত লেবার শ্রমিক অল আছে দে। আল্লাহ এই সমস্ত বন্দা অলর অন্তরত আল্লাহ মণিমুক্তা ফিটিং গরি রাইক্কে দে। দুনিয়ার মানুষ অলে ন চিনে দে, ইতারারে হনিক্কা স্টেজত ডাহি ন বয়, ইতারারে প্রধান অতিথি ন বানার, ইতারারে মানুষে প্রধান বক্তা ন বানার, সমাজসেবক ন বানার, ন চিনে দে। ন? হঅনা ন? ন চিনে দে। ইতারা কোর্ট বিল্ডিংঅর জজ সাবরে ফাঁকা গরের, কিন্তু যিবা ফাঁকা গরের, ইবা অইয়্যে বেলায়তর সম্রাট। ঠিক কিনা হঅনা? পেয়ারা হাজিরিন, এই কারণে আল্লামা জালালউদ্দিন রুমি রহমাতুল্লাহ আলাইহি হঅদে, টিঁয়া দিয়েনে ফাল ন মাইরগো, টিঁয়া দিয়েনে ফাল ন মাইরগো, যাচাই বাছাই গরি, বেক্কিন সুন্দরভাবে চাইয়েনে, তহন সিদ্ধান্ত লইবে। সিদ্ধান্ত, হঅনা সিদ্ধান্ত লইবে। পেয়ারা হাজিরিন, কিতাবর ভিতরে দেখিলাম দে, আঁর রসুলর উম্মতর ভিতরে উগ্গুয়া মাইয়াফুয়া, ইবার নাম অইয়্যে দে রাবিয়া বসরি। ইবার নাম কি হয়? ইতারা ন মাতর দে, ইবার নাম কি? আল্লাহ ইবারে মাইয়াফুয়া ইত্তারে, আঁরার নেসার হুজুরে হইয়্যে দে না, মরিয়ম আলাইহিস সালাম, ইবা আল্লাহর উগ্গুয়া বান্দিনি, কিন্তু মাইয়াফুয়া ইবা আল্লাহর ওলি, মাইয়াফুয়া ইবা কি আল্লাহর ওলি, সন্তান অইয়্যে দে আল্লাহর নবী, সন্তান কি আল্লাহর নবী, মাইয়াফুয়া অইয়্যে দে, মা অইয়্যে দে ওলি। এইভাবে রাবিয়া বসরি ইবা মাইয়াফুয়া ইত্তারে, কিন্তু ইবা আল্লাহর ওলি, আল্লাহর ওলি। আঁরার মা অলে ঘরত মাঝি ডিশ লইনে বই থাকি, 36 চ্যানেল ঘুরর, কিরণমালা চার, রাখি বন্ধন চার, কটকটি চার, এইভাবে স্টার জলসা লইনে বই থাকি, স্টার প্লাস লই বই থাকি, মোবাইল টিবের, এন্ডের ভিতর আজে বাজে সিনেমা ড্রামা বেক্কিন চার। অবু ইবা গর্ভ মোবারকত মাঝে ধারণ গরি দে উগ্গুয়া নুরানি সন্তান। এখনো পর্যন্ত মা ন বুঝের দে। আঁর গর্ভত মাঝে আল্লাহ উগ্গুয়া নেককার আওলাদ দিয়ে দে। আঁই কেনে টেলিভিশন লই বই থাইলাম, আঁই কেনে 36 চ্যানেল লই বই থাইলাম? এই কারণে মা সন্তানরে গর্ভত ধারণ গরি যেতাক্কিন হাম গরে, ভালা হাম অক, হারাফ হাম অক, যিয়ান বেশি গরে, ইয়ানর তাসির, ইয়ানর প্রভাব, ইয়ানর শক্তি নিজর গর্ভর সন্তানে পা। এই কারণে মা সন্তানরে ফেডত লইনে যেগিন হাম গরে, সন্তান ইবা দুনিয়াত আইনে হাম এগিন এগিন গরে। ওই তাসির ফুয়ায় ফাইয়্যে দে। এই কারণে আজিয়া সারা দুনিয়াত ফুয়া মারে হানা ন দের, ফিনা ন দের। আজিয়া মারে ঘরত ন রাহে, মারে রাইক্কে দে ঘরর গোতাইলত, ফুয়া থাইক্কে দে এয়ার কন্ডিশনত। আজিয়া মার খবর ন লর, মার ওষুধ খরচ ন দের, মার সেবা শুশ্রূষা ন গরের। ফুয়ার বউয়ে মারে বাঁদিত্তুন খারাপ মনে গরের। এগিন ঘরে ঘরে ঘটের দে, মারে ফিসমুরা বাঁধিয়েনে মারের। মারে আজিয়ে জ্বরাই দে, জবো গরে দের। এই সমস্ত ঘটনাগিন পাকিস্তানত ঘটের দে ন, হিন্দুস্তানত ঘটের দে ন। এই সমস্ত ঘটনাগিন সব সময় ঘটের দে আঁরার এই সোনার বাংলাদেশত, ঠিক কিনা হঅ না? এগিন কিল্লাই অর? নিশ্চয় আঁরা সন্তান ইবারে আঁরা ঠিক মতো দুনিয়াত আইবেল্লাই, আঁরা নেককার অই আইবেল্লাই, সৎ অই আইবেল্লাই, ইমানদার অই আইবেল্লাই, আঁরা মা বাফ অলে ইয়ান ব্যবস্থা ন গরি, ঠিক কিনা হঅ না? কিন্তু রাবেয়া বসরিয়ে ইবা এন উগ্গা মাইয়াফোয়া আছিল, ইবার জীবনর ভিতরে দেহিলাম দে, ইবার জীবনত দেহিলাম দে, যিবা নামাজ বাদ ন দে, নফল নামাজ বাদ ন দে, সুন্নত নামাজ বাদ ন দে, ফরজ নামাজ বাদ ন দে, ইবা এশরাকর নামাজ ফইরগে, ইবা চাস্তর নামাজ ফইরগে, ইবা সালাতুল আওয়াবিন ফইরগে, ইবা নফল রোজা রাইক্কে, ইবা ফরজ রোজা রাইক্কে, এইল্লা দামি দামি হাম এগিন গইরগে। কিন্তু আঁরার মা বইন অলে ইতারা ফানসাবার রোজা রাইবার সময় হন দে, হদে নামাজ ফইত্তো হইলে হদে আঁই অসুখ ন না, রোজা রাইকতাম হইলে তহন তালবানা দেহার, এবাদত গরিবার হতা হইলে বিভিন্ন রহমর কস দেহার, কিন্তু এগিন নাই ন তঅনর কারণে আঁই সন্তান যিবা দুনিয়াত আঁর গর্ভত আছে, ইবা আইবার সমত মাঝে ইমানদার অইয়ে নে ন অইয়ের, ঠিক কিনা হঅ না? মা অল, রাবেয়া বসরিত্তুন এক্কান তালিম লঅ। রাবেয়া বসরি ইবা নামাজ ফরের, নামাজ ফইত্তে ফইত্তে আল্লাহ এন এক্কান ক্ষমতা দিয়ে দে, এন এক্কান শক্তি দিয়ে দে, এন এক্কান পাওয়ার দিয়ে দে। রাবেয়া বসরি আজিয়ে ইবা আতত মাঝে উগ্গা অনর মশাল লইনে মাইয়াফোয়া ইবা, অন ধরাইনে অনর মশাল লই রাবেয়া বসরির ঘরত্তুন বাইরে গিয়ে। হাসান বসরি রহমতুল্লাহ আলাইহি হদে, রাবেয়ারে, অনে এ অনর মশাল লইনে হন্ডে যাইতা লাইগ্গন দে? রাবেয়া হদে, হুজুর, আঁই অনর মশাল লইনে বাইর অই দি, আল্লাহ বানাইয়ে দে আষ্টুয়ান বেহেস্ত। এই আষ্টুয়ান বেহেস্ত এগিন আঁই জ্বলাই দিবেল্লাই, এগিন জ্বলাই দিম। হদে কিয়া? আল্লাহ বন্দা অলল্লাই নিয়ামত বানাইয়ে দে ন না? বেহেস্ত ইয়ান বন্দা অলল্লাই পুরস্কার ন না? বেহেস্ত ইয়ান বন্দা অলল্লাই নিয়ামত ন না? ইয়ান বন্দা অলল্লাই আল্লাহর পক্ষত্তুন সারফরাজ ন না? ইয়ান কিল্লাই ফুরি দিবে? রাবেয়া বসরি হদে, বন্দা অল অইদে স্বার্থপর, বন্দা অলে স্বার্থ ছাড়া কিছু ন চিনে। ইতারা জান্নাত ফাইবেল্লাই এবাদত গরেদ্দে। যেইলান কওনর খোদা, যিবা বানাইয়ে, যিবা আসমান বানাইয়ে, জমিন বানাইয়ে, লৌহ কলম চন্দ্র সূর্য, খোদার খোদায় জাহান যিবা বানাইয়ে, ওই খোদারে ফাইবেল্লাই হনিক্কা এবাদত ন গরে। হে দুনিয়ার মানুষ, আঁই রাবেয়া বসরি তোঁয়ারারে হইদ্দি, আল্লাহরে ফাইবেল্লাই এবাদত গরো, জান্নাত বেক্কিন তোঁয়ার কদমত আই যাইবো। আরো জোরে হঅ না। আল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। আল্লাহ, আল্লাহ, আল্লাহু, লা ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ। গুনাহগারে গুনাহ ঝরে, গুনাহগারে গুনাহ ঝরে, দরুদে আপনার, দয়া করে পার করাইও হাশরের ময়দান নবীজি। আল্লাহ, আল্লাহ। লা ইলাহা, আল্লাহ, আল্লাহ। রাবেয়া বসরি, ইবা আছিল দে হাবশি, চেহারা সুরত এত সুন্দর ন আছিল। ইবা আছিল দে কালো মাইয়াফোয়া, হাবশি। ইবা আছিল দে বাঁদিয়ে, ক্রীতদাসিনী। এতাক্কিন ইবা আছিল দে বাঁদি, ইবা ক্রীতদাসিনী, ইবা হাবশি, একেবারে কালো মাইয়াফোয়া, যিবার চেহারার ভিতরে সৌন্দর্য নাই, কিন্তু এইল্লা মাইয়াফোয়ার ভিতরে আল্লাহ এতাক্কিন নিয়ামত দিয়ে দে। হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু এত বড় জবরদস্ত একজন বেলায়েতর সম্রাট আছিল, সময়র গাউসুল আজম আছিল, খয়রুত তাবিঈন, উগ্গা দামি তাবিঈ আছিল, কিন্তু হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু ইবা রাবিয়া বসরিরে শাদি গরিবিল্লাই পাগল পাগল অই গিয়ে। আরো জোরে হঅ না। এত বড় উগ্গা আলেম, এত বড় উগ্গা মুহাদ্দিস, এত বড় উগ্গা তাবিঈ, এত বড় উগ্গা বেলায়েতর সম্রাট, ইবা পাগল পাগল অই গিয়ে দে রাবিয়া বসরিরে বিয়া গরিবিল্লাই। সুবহানাল্লাহ। বিয়া গরিবার সমত চঅন ফরিবো, বংশ ঠিক আছে না? কি ঠিক আছে না? ইয়ান চাইলে ফোয়াল্লাই মাইয়াফোয়া আনন ফরিবো। কারণ জাতর মেয়ে কালো ভালো। সমুদ্রের পানি ঘোলাও ভালো। ইয়ান প্রবাদ বাক্য, কিন্তু খানদানি মাইনষর মাইয়াফোয়া, ইবা যুদি বা কালো, কিন্তু ইবা স্বামীর ঘরত আইয়েনে স্বামীর সংসাররে সুন্দর গরিত ফারিবো, ঠিক কিনা হঅ না? আর যুদি বংশ ঠিক ন অয়, এ ঘরর মাইয়াফোয়া যে সংসারত, সে সংসার ইয়ানরে হান হান গরি ফেলিবো। এ হতাল্লাই আঁর রসুল হঅদে, খবরদার, টেলিভিশন চাইয়েনে মাইয়াফোয়া, ফোয়ারে কুন্ডা দিত ফারিবো না, ইয়ান চাইয়েনে মাইয়াফোয়া ন আইন্নো। ফোয়ারে ফুল ফরিচয় দিত ফারিবো কিনা, ইয়ান চাইয়েনে মাইয়াফোয়া ন আইন্নো। ফোয়ার বউ ঠিক গরিবার সমত মাঝে চাইবা দে কি? এক্কুন ইতারা ন মাতর দে, কি ঠিক গরিবা দে? বংশ চাইবা। আর এক্কান জিনিস চাইবা, ইবা দিনদার কিনা, ইবা কোরআন শরীফ ফরিত জানে কিনা, নামাজ কালাম জানে কিনা, মাইয়াফোয়া ইবা ভালো কিনা, ইয়ান চাইবা। যেত্তে ফুল ফার্নিচার দিবো বুলি হইয়ে, ফোয়ারে মাইক্রোবাস কিনি দিবো বুলি হইয়ে, এত্তে বেক্কিন ভুলি গিয়ে, যিবারে বউ বানাই আইন্যে, ইবা ফাঁচ ওয়াক্ত নামাজ ঠিক মতো ফরিত ন জানে। তুই নামাজ ফরিবো হত্তুন, টেলিভিশন ন চাইতে নামাজ ফইত্তো না? ইতে তো নামাজ ন জানে। তুই নামাজ? তারা নামাজ তো দেখো। নামাজ? রমজান শরীফত বেক্কুন কোরআন শরীফ ফরের, ইতে বইত কি? ন শিখে দে কোরআন শরীফ? হায় হায়। শেষ। এই কারণে আঁর রসুলে হঅদে, দিনদারিত্ব চাইয়েনে মাইয়াফোয়া আনিবে। আরেক্কান জিনিস ইয়ান অইয়ে দে যে সৌন্দর্য চাইয়েনে, সুন্দর চাইয়েনে ছেলের বউ নির্ধারণ গরিবে। কিন্তু রাবেয়া বসরি ইবার বাফে ইবারে বিয়া দিয়ে, মাইয়ো আছিল দে বাঁদি, বাফও আছিল দে ক্রীতদাস। তাইলে বংশর দিক দিয়ে একেবারে নিচু এবং সৌন্দর্যর দিক দিয়ে একেবারে নিচু, হাবশি, একেবারে হালা। হালারে হনে ফছন্দ গরের? হালারে হনে ফছন্দ গরের? আরে হালারে হনে ফছন্দ গরের? যেত্তে হালা দেইক্কো, বাফে ফছন্দ ন গরের। যেত্তে হালা দেইক্কো, মায়ে ফছন্দ ন গরের। জেঠ বইনে ফছন্দ ন গরের। ফরিবারর হনিক্কা মানি ন লর। হদে এইল্লা হালা মাইয়া কেন আঁর ঘরত মাঝে আইন্যুম? অথচ আঁরা তো ন জানি, এই হালার ভিতরে খোদা হতাক্কিন নিয়ামত দি রাইক্কে। সুবহান। হতাক্কিন নিয়ামত দি রাইক্কে। আঁরা তো ন জানি। হযরতে বেলাল, ইবা আঁর রসুলর উগ্গা জলিল কদর সাহাবী, হযরতে বেলাল। ইবা হাবশার গোলাম, ইবা উমাইয়া বিন খলফর আতত মাঝে বেচা অইয়্যে। মক্কার জমিনত উমাইয়া বিন খলফে ইবা মক্কার বাজারত্তুন বেলাল হাবশিরে কিনিনে আইন্যে। কিন্তু বেলাল হাবশি ইবা এত কালো, কাবার গিলাফ যেন কালা, কাবার গিলাফত্তুন আরো বেশি কালা। কিন্তু আল্লাহ এর এক্কান নিয়ামত দিয়ে দে, বেলাল হাবশিরে, ইবা অইলদে আমার দয়াল নবী মুস্তফার সাহাবী। আরো জোরে হঅ না। বেলাল হাবশি, উমাইয়া বিন খলফ তো কাফের, বেলাল হাবশি তো মুস্তফার গোলাম। উমাইয়া বিন খলফে ন জানে ফান, আঁর নবীর দরুদ শরীফ গুনগুন গুনগুন গরিনে দরুদ শরীফ ফরে। নেশার হুজুরে হইয়ে দে ন না, দরুদ শরীফ যিবা ন ফরে, ইতে বখিলত্তুন খারাপ। দুনিয়ার জমিনর সর্বশ্রেষ্ঠ বখিল অইলদে যিবা আঁর নবীর দরুদ শরীফ ফইত্তে কৃপণতা গরে, ঠিক কি না হঅ না? হুজুরে ওয়াজ শুরু গরি দিলে শব্দ ইবা দিন। আঁর রসুলর হাদিস। বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু, ইবা এইল্লা কালো, কাবা শরীফর গিলাফত্তুন বেশি কালো, কিন্তু ইবা গুনগুন গুনগুন আওয়াজ দের। বেলালর জবানত্তুন মুস্তফার দরুদ শরীফ যেত্তে বাইর অর, মুস্তফার দরুদ শরীফ ফইল্লে আল্লাহত্তুন গম লাগে, আল্লাহত্তুন ভালা লাগে। মুস্তফার দরুদ শরীফ ফইল্লে ইবলিসত্তুন গম ন লাগে। ইবলিসত্তুন মনে অয় দে যে কুদরতর এটম বোম ফরের, ঠিক কি না হঅ না? এহন উমাইয়া বিন খলফে হদ্দে, বেলাল, এগিন কি ফইত্তে লাইগ্গো দে? ও মুনিব, আঁই অনর ক্রীতদাস অইত ফারি, কিন্তু অনে ন জানন না। আঁই রহমাতুল্লিল আলামিন, ইমামুল আম্বিয়া, এই দুনিয়ার সর্বশ্রেষ্ঠ নুরানি নবী, যিবারে ন বানাইলে খোদা খোদার জাহান ন বানাইতো, যিবারে ন বানাইলে আল্লাহ লামকানের খোদা দুনিয়াদারি সৃষ্টি ন গইত্তো। ওই পেয়ারা নবী মুস্তফার প্রেমত ফরি, মুস্তফার কালমা শরীফ ফরিনে ইমানদার অই গেইয়ি। আঁই অনর ক্রীতদাস, কিন্তু আঁই মুস্তফার গোলাম। সুবহান। এহন উমাইয়া বিন খলফ হদে, তোঁয়ারে আঁই কিন্নি, অতএব মুসলমানর নবীর কালমা ফরি ন ফারিবে, মুসলমানর নবীর দরুদ শরীফ ফরি ন ফারিবে, যেহেতু তোঁয়ারে আঁই কিন্নি দি, আঁই যেইল্লা হই এইল্লা চলন ফরিবো। বেলালে হদে, উমাইয়া বিন খলফ, যারা মুস্তফার গোলাম, ইতারা টিঁয়াত বেচা ন যা। যারা মুস্তফার গোলাম, ইতারা ইমান ন বেচে। মুস্তফার যারা গোলাম, ইতারা নিজর জান মাল কোরবান দিনে ইমানরে হেফাজত গরে। আঁর জান যাইবো, প্রাণ যাইবো, জিন্দেগি যাইবো, বেক্কিন দি ফেলাইত্তের ঘুম। ও উমাইয়া বিন হলফ, মুস্তফার দেওয়া ইমানি দৌলত দিয়ে ফাইত্তান ন। আরো জোরে। এই হতাল্লাই হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুরে মক্কার মরুভূমিত ঠাডা বাত লই যেত্তে বালু এগুন উত্তপ্ত অই গিয়ে, গরম অই গিয়ে, অনত্তুন বেশি গরম অইয়ে। বালু এগুনর মাঝে উমাইয়া বিন খলফ বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহুরে লই যাইয়েনে এন্ডে বালুর উদ্দি শুয়াই টনকে টন ফাত্তর সিনার উদ্দি দিয়ে, আত দুনুয়ান বাঁধি রাইক্কে, পা মোবারক দুনুয়ান বাঁধি রাইক্কে। এহন বেলালে এহনো মুস্তফার দরুদ শরীফ ন ভুলে। বেলালে এহনো মুস্তফার দরুদ শরীফ ন ভুলে। আহাদ আহাদ হই হই ডাক মারের। মুস্তফার দরুদ শরীফ ফরের। আরে রাস্তা ইবাদি আঁডি যাদ্দে আঁর নবীর সাহাবী সৈয়দনা সিদ্দিক আকবর। আরে সিদ্দিক আকবর আঁডি যার, যাইবার সমত গুন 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 মরুভূমিত্তুন আমার নবী মুস্তফার দরুদ শরীফর আওয়াজ বাইর অর। মুস্তফার দরুদ শরীফর আওয়াজ আইয়ের। তহন সিদ্দিক আকবর হঅদে, মরুভূমি প্রান্তরত এইভাবে মহব্বতর আওয়াজ হত্তুন আইয়ের, এইভাবে দরুদ পাকর আওয়াজ হত্তুন আইয়ের? হযরতে সিদ্দিক আকবর আর সামনর মিক্কা ন যায়, মরুভূমি উজু চলের, যাইতে যাইতে দেখের দে, আরে, টনকে টন ফাত্তর বেলাল হাবশির ফিডর উদ্দি লাগি দিয়ে, আত দুনুয়ান উত্তপ্ত বালুর লই বাঁধি রাইক্কে, পা মোবারক দুনুয়ান বাঁধি রাইক্কে। হযরতে সিদ্দিক আকবর যাইয়েনে দেখের দে বেলাল এহনো নবী মুস্তফার দরুদ শরীফ ফরে। তহন সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু ইবার জজবা আই গিয়ে, প্রেম আই গিয়ে, যিবা মুস্তফার প্রেমত জান দি ফেলার, প্রাণ দি ফেলার, জিন্দেগি কুরবান গরি দের, আঁই সিদ্দিক গেইর দে। সিদ্দিক আকবর ঘরত যাইয়েনে বস্তা ফুরাই টিঁয়া লইয়ে, ধন লইয়ে, দৌলত লইয়ে, বেক্কিন লইয়েনে উমাইয়া বিন খলফর হাছে গিয়ে, ও উমাইয়া, যেদুয়া টিঁয়া চাইবে, এদুয়া টিঁয়া দিয়ুম, টিঁয়ার ফাত চাইলে ফাত দিয়ুম, টিঁয়ার সোনার ফাত চাইলে সোনার ফাত দিয়ুম, কিন্তু এক্কান শর্ত অইয়ে দে, বেলাল হাবশিরে আঁই সিদ্দিক আকবরর হাছে বেচন ফরিবো। আরে ইহুদি অল তো টিঁয়ার ফঅল, কাফের অল তো টিঁয়ার ফঅল, মুনাফেক অল টিঁয়ার ফঅল, ইহুদি অল দালাল, মুশরিক অল দালাল, ইতারা টিঁয়ার ফিছনে দুঁরে। তহন সিদ্দিক আকবর হঅদে, টিঁয়া দিলে বেচি ফেলিয়ুম। সিদ্দিক আকবর নিজর জীবনর সমস্ত সম্পত্তি দি বেলাল হাবশিরে কিনি লইয়ে, বেলাল খুশি অই গিয়ে, মুস্তফার কদমত লই যাই, ইয়া রাসূলুল্লাহ, কোটি কোটি টিঁয়া দি বেলালরে কিনি ইসলাম ধর্মর লাই আজাদ গরি দিলাম। ইয়া সাল্লিম মাওলানা ওয়া আলা। আল্লাহ, আল্লাহ। ইবে গোলাম, ইবে কাবার গিলাফত্তুন বেশি হালা, কিন্তু ইবের কলবর ভিতরে নিয়ামত আছে না নাই? জিয়ান রাজা বাদশাত্তুন? হঅ না, জিয়ান রাজা বাদশাত্তুন নাই। এহন রাবিয়া বসরিরে ইবের বাফে বিয়া দিয়ে দে একজনর লই। ফুয়াছা ন অয়, একেবারে কুমারী অবস্থায় হঠাৎ গরি অসুখ বিসুখ ছাড়া রাবিয়া বসরির স্বামী মারা গিয়ে। স্বামী মারা যাওয়ার পরে স্ত্রীত্তুন ইদ্দত নির্ধারিত সময় পার গরনর পরে ইচ্ছা স্বাধীনতা থাহে। একজন কুমারী মেয়ে, বিধবা মেয়ে, ইবা নিজর স্বাধীন চেতায় ইচ্ছায় আর একজন স্বামী গ্রহণ গরিত ফারিবো। মা বাফ চাইলে মাইয়ারে ভালা ঘরর মধ্যে কি দিত ফারিবো? হঅনা, কি দিত ফারিবো দে? কিন্তু রাবিয়া বসরি ইবার জীবনত দেখিলাম দে, স্বামীর ঘরত সারাদিন স্বামীর খেদমত গরি, স্বামীর ঘরর সমস্ত হাজ কাম বেক্কিন গরি, ঠেঙর উদ্দি ঠেং দিয়েরে ন হা, উডান কুড়াইয়ে, স্বামীর ঘরর সমস্ত হসর বেক্কিন ধুই, ধুয়া ফালা গরি, রান্না বান্না গরি, রাইতর বেলা স্বামীরে বেক্কুনর আগে হাওয়া দাওয়া গরাইনে, উজু কালাম বানাই, রাবিয়া বসরি স্বামীর হাছে গিয়ে, ও আঁর স্বামী, আজিয়ে আঁর প্রয়োজন আছে না। আজিয়ে আঁর প্রয়োজন? স্বামী যেত্তে হইয়ে দে, আজিয়ে অনর প্রয়োজন নাই। আজিয়ে কি নাই, অনর প্রয়োজন? স্বামীর বিছানা ঠিক গরি দিয়ে, মশারি টাঙ্গাই দিয়ে, বেক্কিন পরিপাটি গরি দিয়ে। এরপরে রাবিয়া বসরি ইবা জায়নামাজ বিছাইনে আল্লাহর দরবারত নামাজ ফরিবেল্লাই থিয়াই গিয়ে। মারে, আজিয়ে বই বই ঘরত ওয়াজ উনতা লাইগ্গো দে, অনরাত্তু এক্কানা নামাজ ফইত্তো মনে ন হর না? উগ্গা রোজা রাইকতো মনে ন হর না? শবে বরাত আইবো দে, দিন ইয়ান এইল্লা যাইবো গই দে, ও মা। এই রাবিয়া বসরির জিন্দেগিত্তুন এক্কানা আমল শিখো না। শিখনর প্রয়োজন আছে না? শেষ গরি দিতাম। পেয়ারা হাজিরিন, এহন রাবিয়া বসরি ইবা হঅদে, আঁর স্বামী মারা গিয়ে, আঁই আর স্বামী গ্রহণ গইত্তাম ন, নিজর ইচ্ছায় স্বামী গ্রহণ গইত্তাম ন। কিয়া? বাকি সময় যিয়ান আছে, ইয়ান কোরআন শরীফ তেলাওয়াতর মাধ্যমে, নামাজ পড়নর মাধ্যমে, এবাদত গরনর মাধ্যমে আঁর জিন্দেগি শেষ গরিগুম। এই নিয়তে রাবিয়া বসরি এবাদত গরের, এবাদত গরের। এমনই মুহূর্তে রাবিয়া বসরির ব্যাপারে বিয়ের প্রস্তাব পাঠাই দে হযরতে হাসান বসরি রাদিয়াল্লাহু তাআলা আনহু। যিবা ওয়াজ গইল্লে লক্ষ লক্ষ মানুষ ওয়াজর মাঝে বইস্তো, যেদুয়া মরতফুয়া, এদুয়া মাইয়াফুয়া পর্দার আড়ালে বইস্তো। এ রাবিয়া বসরি, হাসান বসরি রহমতুল্লাহ আলাইহি ওয়াজ উনিনে উনি উনি একজন আলেমা অই গিয়ে, এতাক্কিন এলম ওয়াজত্তুন অর্জন গরিয়ে। হুজুরর মুরিদ অলে হঅদে, হুজুর, রাবিয়া বসরিরে কি চাইরে অনে বিয়ের প্রস্তাব দিয়ন। একদিকে ইবা বংশ নিচু, ইবা তো ক্রীতদাসর বংশ। এক নম্বরত ইয়ান গিয়ে, দ্বিতীয় নম্বরত অইয়ে দে, হুজুর, রাবিয়া বসরি অইয়ে দে হাবশি, ইন্দিও নিচু। একদিকে রাবিয়া বসরি ক্রীতদাসিনী, আর একদিকে ইবা হাবশি কালো। হুজুর, কি চাইনে রাবিয়ার বিয়ার প্রস্তাব দিয়ন দে। হাসান বসরি হাঁদি উইট্টে, গুজরি গুজরি হাঁদি হাঁদি হঅদে, সারা দুনিয়ায় ওয়াজ নসিহতর ময়দানত ঘুরি ঘুরি ওয়াজ গরি, আঁই ওয়াজ নসিহত গরি, লাখ লাখ মানুষ অয়, লাখ লাখ মাইয়াফুয়া ওয়াজ নসিহত উনে, কিন্তু এদুয়া মাইয়াফোয়ানর ভিতরে রাবিয়া বাঁদি অইলো, রাবিয়া ক্রীতদাস অইলো, রাবিয়া হাবশি অইলো। রাবিয়ার ভিতরে যিয়ান দেইক্যি, সারা দুনিয়াত মাইয়াফোয়ানর ভিতরে ইয়ান আঁই হাসান বসরি ন দেহি। হুজুর, কি দেইক্যন দে? আল্লাহ রাবিয়া বসরিরে এক্কান সুন্দর কলব দান গরি গিয়ে। রাবিয়া বসরিত্তুন এক্কান কি আছে? তারা ন মাতর দে, কি আছে? যার কলব ঠিক নাই, তার দুনিয়াদারি বেক্কিন বরবাদ। কলব ঠিক বেক্কিন ঠিক, কলব ঠিক বেক্কিন। ইয়ান হন জাগাত? কলব ইয়ান হন জাগাত? বাম দুধর দুই আঙ্গুল নিচে। কলব ইয়ান হন জাগাত? বাম দুধর দুই আঙ্গুল নিচে। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে হঅ না। রাবিয়া বসরির কলব দেইক্যি। হুজুর, অনর কলবর ভিতর কি দেইক্যন? আঁই হাসান বসরি খোদার কসম গরি হইদ্দি, আঁই মুরাকাবার হালতে চোখ বন্ধ গরি বেলায়তর নজর দিয়েনে রাবিয়া বসরির কলবর মিক্কে খিয়াল গইল্লাম। দেখিদ্দি রাবিয়ার কলব অইয়ে দে আল্লাহ তাবারক ওয়া তাআলার আরশে মুআল্লা। মুমিনর কলব অইয়ে দে খোদার কুদরতর, ইতারা ন মাতর দে, খোদার কুদরতর আরশ। ইয়ান অইয়ে দে মুমিনর কলব। আঁই হাসান বসরি দেহিলাম দে, রাবিয়ার কলবর ভিতরে আল্লাহ আছে, রাবিয়ার কলবর ভিতর রসুল আছে। যেই মাইয়াফোয়ার কলবত আল্লাহ এবং রসুল নাই, মাইয়াফোয়া ইবার দাম অইলে হদ্দুর অইবো? দাম হদ্দুর অইবো? ইবা ভালা অইলে হদ্দুর ভালা অইবো? ইবা সংসাররে কি সুন্দর গরিবো? কিয়া, ইবার কলবত তো আল্লাহ এবং রসুল। আল্লাহ এবং রসুল থাইলে স্বামী ডাইল ভাত যিয়ান আনি দের ইয়ান তুয়াই ফেডাই হাইয়েনে ধৈর্য ধরি স্বামীর সংসার গরি, স্বামীরে কহর আর গজব ন দিতো, ঠিক কিনা হঅ না? যত বড় নামাজি, যত বড় রোজাদার, যত বড় নেককার, অনে মাইয়াফোয়া হিসাবে অ, আল্লাহ অনর বেহেস্তগান রাই দি দে স্বামীর কদম। সুবহানাল্লাহ হঅ না। আরো জোরে হঅ না। শেষ গরি দিতাম। চলিবো নাকি? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আজি ঈদে মিলাদুন নবীর মাহফিল চলতেছে। আজি ঈদে মিলাদুন নবীর আনন্দে উল্লাসে সারা, আনন্দে উল্লাসে সারা জগৎ ভরেছে। আজি ঈদে মিলাদ, আর জোরে, আজি ঈদ মিলাদুন নবীর মাহফিল। পশু পাখি বৃক্ষলতা মানব আর দানব, পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রেসালত বলে করতেছে উৎসব। এই উৎসবে দোলনা দোলায়, এই উৎসবে দোলনা দোলায় মধুর বাতাসে। আজি ঈদ মিলাদুন নবীর মাহফিল চলতেছে। সালাতুন ইয়া আল্লাহ আলাইকুম। আরো জোরে, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। পেয়ারা হাজিরিন, এক্কান হতা ইয়াদ রাইকবেন, ইবা বুখারী শরীফর হাদিস, ইবা মুসলিম শরীফর হাদিস। ألا وإن في الجسد مضغة إذا صلحت صلح الجسد. অনে দিনমজুর, অনে রিকশা চালক, লেবার শ্রমিক, অনে কৃষক, অনে শ্রমিক, লেবার মানুষ। আঁর নবী হদ্দে, উম্মত, টিঁয়া ন থগ্গই। আল্লায় কিয়ামতর মাঢত টিঁয়া চাইতো ন, আল্লাহ অনর 10 তলা বিল্ডিং চাইতো ন, আল্লাহ অনর হানি হানি জমিন চাইতো ন, আল্লাহ অনত্তুন চাইবো দে, অনর কলবগান ঠিক আছে না? অনর কলবগান ঠিক আছে না? টিঁয়া দি কিনিবি, ইয়ান তো ফেদার জিনিস, ইয়ান তো দুনিয়ার সেথা। টিঁয়া দি কিনিবে, টিঁয়া দি কিনিবে। আঁর রসুলে এই কারণে ফত্যেক দিন আঁর নবী ফরিয়াদ গইত্তো দে, আল্লাহুম্মা আহইনি মিসকিনা। আল্লাহ, আজিয়া তাহাজ্জুদর নামাজত আঁই রসুল আত তুইল্লি, আঁই তো ইমামুল আম্বিয়া, রহমাতুল্লিল আলামিন, কিন্তু অনর হাছে ফরিয়াদ, আল্লাহ, আঁই রসুলরে মিসকিন হিসাবে দুনিয়ার জমিনত রাহ। আঁই ফইসাওয়ালা অইতাম ন চাই, আঁই ধনী মানুষ অইতাম ন চাই, আঁই শিল্পপতি অইতাম ন চাই, আঁই নবীরে মিসকিন এতিম বানাইনে রাহ। আরো জোরে হঅ না, আরো মহব্বত লই হঅ না। এত বড় ইমামুল আম্বিয়া, যিবাত্তুন 10 তলা বিল্ডিং ন আছিল, এত বড় ইমামুল আম্বিয়া, যিবাত্তুন শিমুল তুলার বালিশ ন আছিল, এত বড় ইমামুল আম্বিয়া, যিবাত্তুন সুন্দর উগ্গা ফাড়ি ন আছিল, এত বড় ইমামুল আম্বিয়া, যিবা ঘুম যাইতো দে, নিজর ছেঁড়া ফাকুন নিচেদি মনকে মন ফাত্তর বালিশ হিসাবে ব্যবহার গইত্তো। সুবহান। ইবা ইমামুল আম্বিয়া, ইবা বালিশ ব্যবহার গইত্তো দে, নারিকেলর সুইচ্চে ভরিনে বালিশ বানাই। ইবা চাটাই বানাই দে, ফাড়ি হিসাবে ব্যবহার গরি। আঁর রসুল সরকারে কায়নাত কুড়োর ঘরর ছাউনি, খেজুর ফাতার ছাউনি দিনে আমার পিয়ারা নবী আজীবন বসবাস গরি দে। আল্লায় হদ্দে, বন্ধুরে, দুনিয়ার শান্তি ন চন, দুনিয়ার আনন্দ ন চন, 10 তলা 20 তলা বিল্ডিং ন চন, ন থন। অনে খেজুর ফাতা দি আরগুল দিনে, অনে ঘুম গেইয়ুন দে, সুন্দরভাবে দ্বীনর দাওয়াত দিয়ুন দে। আঁই খোদা জাগা ইয়ানরে আরশে মুআল্লাত্তুন দামি বানাই রাইক্কুম, এই আরশে মুআল্লাত্তুন দামি। আর আরাফাতর ময়দানত্তুন দামি, কাবা শরীফত্তুন দামি, জবলে নূরত্তুন দামি, সাফা মারওয়াত্তুন দামি, দুনিয়ার দামি দামি জিনিসত্তুন দামি। আঁই খোদা কুদরতর জবানে ডিক্লার গইল্লাম দে, আরশে মুআল্লাত্তুন জাগা ইয়ানর দাম আল্লার দরবারত কোটি গুণ বেশি। কষ্ট ন হন? আজি সারা দুনিয়া জাগা ইয়ানল্লাই পাগল। সৈয়দ মুসা বগদাদি রহমতুল্লাহ আলাইহি আজি এতারে আরাম গরের, আঁরারে দেহের না ন দেহের? আঁরার উয়ারে শামিল আছে না নাই? আঁরার উয়ারে দয়াল নবী মুস্তফা আছে না নাই? পেয়ারা হাজিরিন, কিন্তু ছোড মুখে এক্কান হতা হই যাই, সৈয়দ মুসা বগদাদি রহমতুল্লাহ আলাইহি এক্কানা গরি দেইলাম দে বুঝিলাম, আল্লাহ ইবার শান মান মকাম এত বড় গরি লেইক্কে দে। এই জাগা শুধু ইবার দরবার ন, পুরো ভান্ডারগাঁও ইবার কারণে আলো অই যাইবো গই। ইবার কারণে কি অইবো দে? এদ্দুর সম্পদ, এদ্দুর মাল, পাওয়ার, ক্ষমতা আল্লাহ এই মাহবুব বন্দারে দান গরি গিয়ে। আরো জোরে হঅ না। পেয়ারা হাজিরিন, আঁর রসুল হদ্দে, ওয়া আমিতনি মিসকিনা সালাতুন ইয়া আঁর রসুলে হদ্দে, মাবুদ, আঁরে এতিম অবস্থায় এন্তেকাল দিয়ো। মাবুদ রে, গরিব অবস্থাত থাইক্কুম, গরিব অবস্থাত এন্তেকাল গরিগুম। ওয়াহশুরনি ফি যুমরাতিল মাসাকিন। কিয়ামতর মাঠত 120 কাতার অইবো। সমস্ত নবী রসুলর উম্মতর কাতার অইবো। আঁর পেয়ারা নবী মুস্তফা হঅদে, মাবুদ, এদিন্নে আঁই নবীরে অনর কুদরতর হাতে ধরি এতিম অলর কাতারত থিয়া গরাই দিবে। আরো জোরে হঅ। আঁই দুনিয়াত আছিলাম এতিম। কবরত আছিলাম দে, কবরত গেইয়ি দে কি অবস্থা? এতিম অবস্থা। রসুল রওজায়ে পাকত গিয়ে দে এতিম অবস্থা। হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ইবা বয়ান গরের, আঁর রসুলরে যেত্তে সিদ্দিক আকবর রওজা শরীফত শুয়াই দিয়ে, শেরে খোদা মৌলা আলী নামাইয়ে, উসমান গনি জিন্নুরাইন, ফারুক আজম রওজা শরীফর ভিতরে নাইম্মি, আঁর পেয়ারা রসুলরে শেষ বারর মতো চাইবাল্লাই আঁই আব্বাস রাদিয়াল্লাহু তাআলা আনহু, আঁইও রওজা শরীফত লাইম্মি, লামিয়েনে আঁর নবীর কাফন মোবারক ইয়ান খুলিয়েনে এক্কানা গরি চাইলাম, দেখিদ্দি মুস্তফার ঠুট মোবারক দুনুয়ান নড়াচড়া গরে। আল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দা। ইবা হঅদে, تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشمِ عالم سے چھپ جانے والے۔ ইমামে আলা হযরত বয়ান দে, খোদার কসম গরি হইদ্দি, হনে হইয়ে আঁর নবী মারা গেইয়ে? না, না, সোনার মদিনাত পেয়ারা নবী মুস্তফা জিন্দা। আরো জোরে হঅ না। নবী মরা না জিন্দা? আব্বাস রাদিয়াল্লাহু তাআলা আনহু হঅদে, আঁই দেখিলাম দে, আঁর রসুলর ঠুট মোবারক দুনুয়ান নড়াচড়া গরের। আঁর নবীর চক্ষু মোবারকত্তুন টবর টবর ফানির ফোঁড়া ফরের। হায় হায়, ইবা আঁর নবীর রওজায়ে পাকত গেইয়ে দে। আঁর নবী হাঁদের কা? নবীর ঠুট মোবারক দুনুয়ান নড়াচড়া কা গরের? আব্বাস রাদিয়াল্লাহু তাআলা আনহু হঅদে, আঁর নবীর কান মোবারকর লয় আঁর হান্নান দিয়েনে উনন ফরিবো নবী কি হঅর। আল্লায় হইয়ে দে, وللآخرة خير لك من الأولى। ইয়া রাসূলুল্লাহ, অনর দুনিয়ার জীবনত্তুন হাজারো কোটি গুণে রওজা শরীফর জিন্দেগি অনেক উত্তম। ইয়া রাসূলুল্লাহ, অনে গারে হেরাত উম্মত অই অই হাইন্দন, জবলে রহমতত উম্মত অই অই হাইন্দন, গারে সুরত উম্মত অই অই হাইন্দন, মক্কার ফাআরে ফাআরে উম্মত অই অই হাইন্দন, মদিনার ফাআরে ফাআরে উম্মত অই অই হাইন্দন। ইয়া রাসূলুল্লাহ, অনে 63 বছর জিন্দেগি লই দুনিয়ার জমিনত আইস্যন, আর আজীবন রওজায়ে পাকত আরাম গরিবেন। আঁর পেয়ারা নবী মুস্তফা লামকানর খোদারে হঅদে, আল্লাহ, কিয়ামত পর্যন্ত উম্মত হই হই সোনার মদিনাত হাঁইনতে থাইকতাম, আঁর হাঁদন দেখি অনে নিশ্চয় আঁর গুনাগার উম্মত অলরে মাফ গরি দিবে। আঁর পেয়ারা রসুল সরকারে কায়নাত রওজায়ে পাকর ভিতরে গুজরি গুজরি হাঁদের। আব্বাস রাদিয়াল্লাহু তাআলা আনহু হান মুবারকর লগে হান যেত্তে লাগাই দিয়ে, আল্লাহু আকবার হইনে ফাল মারি উইট্টে, হনে হইয়ে নবী মরা? আঁর নবী সোনার মদিনা জিন্দা ন না? আজিয়া আঁর নবী রওজা শরীফত গেইয়ে দে, এহনো উম্মতরে ভুলিনে থাই ন ফারে। নবীর উম্মত নবীরে ভুলি গিয়ে, নবী ন ভুলে। আল্লাহ, উম্মত ফেলাই রওজা শরীফত আইস্যে। আল্লাহ, প্রথম ফরিয়াদ, অনর হাছে প্রথম ফরিয়াদ, আঁর উম্মতর গুনাহ মাফ গরি দঅ। রওজা শরীফত যাইয়েনে উম্মত হই হই গুজরি গুজরি হাঁদের দে ইবা দয়াল নবী, ঠিক কিনা হন? আঁর নবী ফরিয়াদ গরের, তাহাজ্জুদর নামাজত ফরিয়াদ গরের, জান্নাতুল শবে বারাতর রাতিয়ে আঁর রসুলে আম্মা আয়েশা সিদ্দিকার ঘরত্তুন, আম্মা আয়েশা সিদ্দিকা ন জানে ফান। আঁর নবী, আম্মা আয়েশা সিদ্দিকা ন জানে ফান। ঘুম যাদ্দে আজিয়ে হার ঘরত? আম্মা আয়েশা সিদ্দিকার ঘরত। আম্মা আয়েশা সিদ্দিকা ঘুমত লই গিয়ে। আঁর নবী আস্তে আস্তে উডিনে আঁর নবীত্তুন চোগ ফারি হাঁদন আইস্যে। জান্নাতুল বকির মাঝে হাজার হাজার সাহাবায়ে কেরাম অল শুই থাইক্যে। আমার দয়াল নবী মুস্তফা যাইয়েনে জান্নাতুল বকির মাঝে যাই দুইয়ান হাত মোবারক তুলি দিয়ে। আঁর নবীর বগল মোবারক দেহা যায়। আম্মা আয়েশা সিদ্দিকার এক্কান নিয়ম আছিল। বিছানাত মাঝে আঁর নবীরে এইভাবে দুনো আতে এইভাবে আতাই আতাই চাইতো নবী মুস্তফা আছে না? এইভাবে আতাই আতাই চাদ্দে, দয়াল নবী মুস্তফা আজিয়ে বিছানাত নাই। আজিয়ে বিছানাত নাই। আম্মা আয়েশা সিদ্দিকা উম্মে সালমার ঘরত গেইয়ে। আর দয়াল নবী মুস্তফা আইস্যে কি না? ন আইয়ে। উম্মে হাবিবার ঘরত গেইয়ে। নবী মুস্তফা আইস্যে না? হদ্দে ন আইয়ে। জয়নব বিনতে জাহাশ, আঁর নবীর বিবি, ইবার হাছে গেইয়ে। আঁর রসুল ন আইয়ে। হাফসা রাদিয়াল্লাহু তাআলা আনহার ঘরত গেইয়ে। আঁর রসুল ন আইয়ে। সারা মদিনাত গভীর রাতিয়ে আম্মা আয়েশা সিদ্দিকা গুজরি গুজরি হাঁদি হাঁদি আঁর নবীরে তোয়ার। হনো নবীর মনত হষ্ট দিই নি, নবীর মনত হনো বেথা দিই নি? আজিয়ে নবী বিছানা ছারি হন্ডে গেল? আরে, তোয়াইতে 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 আটিক্কে মিক্কে আম্মা আয়েশা সিদ্দিকা জান্নাতুল বকির দরজা খুলি জান্নাতুল বকির ভিতরে ঢুকি দেখে দে আঁর রসুল হাঁদি হাঁদি উম্মতল্লাই দোয়া গরে। আরো জোরে হঅ না। আম্মা আয়েশা সিদ্দিকারে হদ্দে, ও আয়েশা সিদ্দিকা, অনে কি কারণে গভীর রাতিয়ে অনে এন্ডে আইস্যন দে, অনে কি কারণে আইস্যন? ইয়া রাসূলুল্লাহ, হনো কারণে ন, দয়াল নবী মুস্তফা আঁর উঅরে হনো অসন্তুষ্ট অইয়ে কি না, নারাজ অইয়ে কি না, আঁই হনো বেয়াদবি গইর্গি কি না, ইয়ানল্লাই, ইয়া হাবিবাল্লাহ, ডর ধইর্গি, আজিয়া আইস্যি দি, নবীরে আঁরে মাফ গরি দঅ। আঁর রসুল হদ্দে ন, আয়েশা রে, ন জানো না, আজিয়ে শাবান মাসর 14 তারিখে রাতিয়ে, রাইত ইয়ানরে হদ্দে লাইলাতুল বরাত। আজিয়ে আল্লাহ ফত্যেক দিন দুনিয়ার আসমানত আইয়ে দে তাহাজ্জুদর নামাজর ওয়াক্তত, কিন্তু আজিয়ে সূর্য ডুবিবার উঁয়ারে উঁয়ারে আল্লাহ দুনিয়ার আসমানত আই গিয়ে। আইয়েনে আল্লাহ সমস্ত বন্দা অলল্লাই আসমানর দরজা খুলি দিয়ে। ও আঁর বন্দা অল, আলা মুস্তাগফিরিন ফাগফির লাহু। তোঁয়ারা যারা বড় বড় গুনাহগার অল আছো, গুনার খাতা লই মসজিদর সইদাত ফরি ফরি আঁই আল্লাহর হাছে আত তুলি ফরিয়াদ গরো, আজিয়া নবীর উসিলায় তোঁয়ারারে মাফ গরি দিয়ুম। আরো জোরে। আলা মুস্তারজিকিন ফারজুকুহু। আজিয়া হনিক্কাত্তুন রিজিকর কমতি থাইলে আঁই খোদার হাছে রিজিকর হতা হঅ, আঁই তোঁয়ারারে রিজিক দিয়ুম। আজিয়া হনিক্কাত্তুন তওবা গরনর খিয়াল থাইলে তওবা গরো, আঁই খোদা তওবা কবুল গরিগম। আজিয়া হনিক্কাত্তুন ফোয়াছা ন থাইলে আঁর হাছে ফোয়াছা চঅ, আঁই তোঁয়ারারে ফোয়া দিয়ুম। কারণ আজিয়ার রাইত ইয়ান আঁর নবীল্লাই ঈদর রাইত দি দি, ইয়ানর নাম অইয়ে দে শবে বারাত। আরো জোরে হঅ না। আম্মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুলর ফিছদি যাইয়েনে আঁর নবীর হাত মোবারক দোনোয়ান ধরি ফেলিয়ে। ইয়া রাসূলুল্লাহ, ফত্যেক দিন তাহাজ্জুদর নামাজর ওয়াক্তত অনে গরিব উম্মত অলল্লাই দোয়া গরন, মিসকিন অলল্লাই দোয়া গরন, এতিম অলল্লাই দোয়া গরন। মিসকিন ইবা অনর উম্মত, এতিম ইবা অনর উম্মত, গরিব ইবা অনর উম্মত, শিল্পপতি, ফইসাওয়ালা, বড় বড় বিল্ডিং বাইন্দে দে, টাওয়ার বাইন্দে দে, জাহাজ কিন্নে দে, এরোপ্লেন কিন্নে দে, এইল্লে বড় বড় ডলারর মালিক, এগুন অনর উম্মত ন না? আয়েশারে, এগুনও আঁর উম্মত, ঠেলা গাড়িওয়ালা ইবাও আঁর উম্মত, দিন মজুর ইবাও আঁর উম্মত, মিসকিন ইবাও আঁর উম্মত, লেবার ইবাও আঁর উম্মত। তবে এক্কান হতা আছে, ইয়াদখুলুনাল জান্নাতা ক্বাবলা আগনিয়াইহিম বি40 খরিফা। আয়েশারে, বড় বড় কোটিপতি, বড় বড় শিল্পপতি, যারা বাংলাদেশত্তুন টিঁয়া লই যায় বিদেশত, 1000 বারে, 2000 বারে, 700 বারে, বানার বিলে হদ্দে, এইল্লে বউত বড় বড় সাব অল ধরা হাইয়ে দে আছে না ন না? এইল্লে হতগুন মানুষ আছে, আরে এগুন কিয়ামতর মাঠত আল্লাহর কুদরতর আতত ধরা হাই যাইবো। কিন্তু ইতারারে উগ্গা ঠেলা গাড়িওয়ালা পতাকা দেহাই দেহাই, ইতে বেহেস্তত যাইবো, 40 বছর আগে বেহেস্তত যাইবো গই।